그랬더니 한 도반이 다 끝나고 나서 마음에 울컥하면서 울림이 크다는 거예요. 여러분 그 느낌을 경험해 봐야 돼요. 그 느낌이 내 몸속에 스며들어야 됩니다. 그 느낌이 내 무의식에 뿌리를 내려야 돼요. 그래가지고 도반들이 참 거기에서 큰 울림을 받은 거예요. 그러니까 한 도반은 내가 나에게 이렇게 경배하고 섬기는 것이 어색하니까 내 모습이 내 앞에 딱 있다고 상상을 하고 거기에다 대고 이렇게 절을 한 거예요. 여러분들도 그래 보시라고.